중년기는 진정한 자아를 찾기에 가장 좋은 시기다. 니체는 말했다. 너 자신이 되어라. 하지만 이는 원래대로 돌아가라는 뜻이 아니다. 진짜 나를 창조해 나가라는 의미다. 나는 누구인가라는 질문에 답이 없어서 괴로워한다. 남편, 아버지, 직장인으로만 살아왔는데 진짜 나는 모르겠다는 분들이 많다. 하지만 이제부터라도 자신만의 가치를 찾아갈 수 있다. 승진만이 목표였던 분이 도자기 만들기에서 평안을 찾았다. 사회적 성공보다 내적 만족이 더 중요하다는 걸 깨달은 것이다. 이것이 바로 가치의 재평가다. 운명의 에머 FATI를 실천하자. 내 인생의 모든 경험을 사랑하고 긍정하는 태도다. 실패도 아픔도 실수도 지금의 나를 만든 재료들이다. 자기 자신의 예술가가 되어 인생이라는 캔버스의 새로운 모습